ఉగ్ర రూపం దాల్చిన తీవ్ర పెను తుపాను పోని ఒడిశాపై విరుచుకుపడింది. ప్రచండ గాలులు, కుండపోత వానలతో రాష్ట్రాన్ని ముంచెత్తింది. తుపాన్ కారణంగా జరిగిన దుర్ఘటనల్లో ఒడిశాలో ఇప్పటివరకు 8 మంది ప్రాణాలు కోల్పోయారు. భారీగా వృక్షాలు, విద్యుత్ స్తంభాలు నేలకొరిగాయి. రవాణా, విద్యుత్ సమాచార వ్యవస్థలు తీవ్రంగా దెబ్బతిన్నాయి. పంటలకు భారీ నష్టం వాటిల్లింది. శుక్రవారం ఉదయం 8 గంటల సమయంలో పోని తుపాన్ పూరి వద్ద తీరాన్ని దాటింది. ఈ సమయంలో గంటకు దాదాపు 200 కిలోమీటర్ల వేగంతో పెనుగాలులు వీచాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.